Τον έναν έμορφο χωρίον Σουπαΐρ απάν σορασίν με καλούς ανθρώπους. Σορμάν που έστεκεν κι άλλο απάνα στο χωρίον έζηνεν ένας λύκος με τη φαβελίανατ και τη φίλς το ίσιεν. Τόσο λύκος έτον πολλά καλός ο κυνήγημαν, άμα έτον και πολλά κατακέφαλος. Έτρεσε ένα γλίγορα κι άμον αέρας. Έπιανεν εύκολα τα λαγούδια, τα αγροκούνελα και τα ελαφόπα. Έδινενα τα σιγαρίνα τυλίκαιναν να μαϊρεύετα. Ελάλεν και τη φίλτσατ και ούλεν τάμαν έτρωαν, έπιναν και ετραγώδναν. Έτσι έμορφα επέραζαν τα ημέρας σορμάν. Άμα κάποτε τα καλά τα ημέρα στελίνταν, εσόνζεν και το σιόν εκαπάτεψεν όλεν τορμάν. Κανείς και εμένεν ατόσον πολλά σιόν, ο λύκος άλλο και πόρνα να κυνηγά. Τα λαγούδια και τα ελαφόπα εκρύφταν σαφολέασα τουν κι άλλο κι έβγαιναν έξ να βόσκουν. Ο λύκος έμουντζε να φορεί τη σιονή τα πέδιλα, άμα κι έξερε να εφταϊσκεί και να γλιάζα πάσα σιόνια. Εκάθουτουν και εννοίζεν το άλλο να εφτάει. Αναχάπαρα όνουσατε κατήβασεν έναν ιδέαν και φωτίεν το κατσίνατ. Θα γίνουμε γυρευός, θα φορώ γυρευουλώματα και θα πω στο χωρίο να ψαλαφώ ως ανθρώπους να βοηθούνε με, είπεν. Η Γαρίατ έβρεν έναν παλιόν τρανόν πανοφόρ. Έπαρα το τρανόν το πανοφόρ να μη φαίνεται του ράδης και τα μαλλιάρκα τα ποδάρες, είπε να τον. Ο Ιώσατ το Λικούδ έβρεν έναν τρανόν παπάχ. Πατέρα, είπεν, έπαρα το τρανόν το παπάχ να κρύψει τα τρανά τα οτίας και τέρεν να δέντσα το καλάφκας αγναφίας, μη φεύγας ο κεφάλης και φανερούσε. Η θαγατέρατ έπικεν με το πομπάκ γένια και πουίκ. Παπά, είπεν, έπαρ και βάλουν στο κατσίς γένια και πουίκ να κρύφει το τρανόν το στόμας και τα ξημητά το δόντιες. Εφόρεσεν όλια το εδέκανατον και πέρε να κρατεί και έναν παστόν. Τώρα ο κατακέφαλον ο λύκος έλαξεν και ομοίασεν κι άλλο πολλά άμον μπουγαλεμένος γέρος. Ας ζαρώνω και το μία μου να φαίνουμε κι άλλο τρανός και να τσίζνε με οι ανθρώποι, ενούνιξεν. Τέρεν μανασπάλσκι το τσαντάχ, να βάλτσα πέσα τάτο θα δίνεσαι, είπε να τον η Γαρίατ. Τώρα την ημέραν εχπάστην για το χωρίον. Όντες έσουμωσεν σα πρώτα το σπίτια, έζαρωσεν κι άλλο πολλατομιάτ, να φαίνεται κι άλλο τρανός και πουγαλεμένος. Έρχινεσαι να παρακαλεί. Βοήθεια χριστιανοί, βοηθέστεν ήλαν γέρον ανήμπορον, που κες κανέναν στον κόσμον. Έπλωσεν και το σέρτεν τελιχτάκι έλεεν. Δώστε με κάτι να τρώω, μα ποθάνω ασυμπίναν. Έτσι ξανά τον εανθρώπ και καθαΐσε φαίνεν και δίνεν ίντιαν επόρνεν. Έλα άχαρε, έπαρα το ψωμί, είπε Ίνας. Έλα έπαρα και το κομμάτο κρέας, είπε Ίνας άλλος. Ίνας έδινεν ψωμίν, άλλος φαΐν, άλλος χρήματα. Εγώ φαΐα και μπορώ να δίκωσε, είπε να τον Ίνας. Έπαρα τα παράδας και αγόρασον ίντια θέλεις να τρως. Έτσι,
Κάθαν ημέραν ο κατακέφαλον ο λύκος εγώμονεν το τσαντάχματ. Έπαιρνε στο σπίτι χαρεμένους, ελάλεν και τη φίλσατ και έτρωαν, έπιναν και γέλαναν με τιμωρόπις τους τα ανθρώπς. Κάθαν ημέρα να το η δουλειά. Να είναι καλά οι ανθρώποι με το κόντον ταχούλ το έχνεν, είπεν ο Άρκον. Ισίαν σα κορέλια εκούηξεν ένα χαϊβάν. Να είναι καλά οι τεβεκελίδες, είπεν και έναν άλλο. Το η δουλεία εκράτεσεν κάμποσα ημέρας. Ο κατακέφαλον ο λύκον εγέλανεν και θάρεν ατόσεν ο αχουλής που εκαντούρβαινα τόσον εύκολα τα ανθρώπς. Πόσον σεύτελοι είναι οι ανθρώποι, έλεν. Πόσον ευκολόπιστοι να επορώ και τόσον εύκολα να κομπώνατς. Κάτα οίκα έλεαν και εκράναν την κοιλία να του να σαγέλτα. Χαχαχα, χαχαχα, χαχαχα. Ο Θεόν αγαπά τον κλέφτεν, άμα κι άλλο πολλά αγαπά τον οικοκύρ. Έναν ημέραν που επί ένα ψαλαφά, ενέσπαλε ένα σπιχτοδέν το παπάχσο κεφάλνατ. Την ώραν το εδίνα να τον τα φαΐε οι ανθρώπ, εφύσεξεν δυνατά η αέρα και έπαιρεν και έσκωσεν το παπάχασο κεφάλνατ. Εφάνθαν τα τρανάτα ότι ατυλίκονος. Είδε να το τσανταρμάς που εκάθετο στο καφενείον. Ιεπ, ντο ένα τον το ελέπω, είπεν. Εσούμωσεν τον λύκον και έσυρεν και έχπασεν τα γένιατ. Για στερό μην εψεύτηκα και τα γένιας, είπε να τον. Έτσι λύκονος εφάθεν όλεν το κατσίν. Οι ανθρώποι επεγορδίλωσαν το μάτια του να πατώ το θάμαν και εσάσεψαν και επέμναν. Έγριξαν πόσα τόσα ημέρας ο λύκον εκόμπονενατς. Έπιασαν τα δαβρία, τα κοπάλια, τα λιθάρια και αρχινούν και κοβαλαεύνε τον κατακέφαλον το λύκον ως το ορμάν. Εκεί εκατάφερεν και εκρύφτεν και εγουρταρεύτεν πολλά των δόσιμων. Επίεν στο σπίτ και είπεν σολουνούς ατό το έπαθεν. Έγριξεν πως ο ψεύτες και ο κλέφτες τα πρώτα τα ημέρα χαίρονταν και άλλο και πεντρόψε να μασκαρεύκεται και να κομπών τα ανθρώπς. Από τότε κι αν ο λύκον και οι ανθρώπους χωρίων έζησαν καλά και εμείς κι άλλο καλίον.